హాయ్ యూర్స్, ఈరోజు నేను చెప్పబోయేది విరేక చింతామణి ట్యాబ్లెట్స్ గురించి నేను చెప్పబోతున్నాను. చిన్నపిల్లలకి ఇక్కడ 2 సంవత్సరాలు 3 సంవత్సరాలు 5 సంవత్సరాలు ఉన్న పిల్లలకి మనం రెగ్యులర్గా ఈ డైజెషన్కి మందులు వాడలేం కాబట్టి 15 డేస్కి ఒకసారి ఈ ట్యాబ్లెట్స్ని వాళ్ళకి తినే ఆహారంలో ఇచ్చి నైట్ పడుకోబోయే ముందు ఇవి ఇస్తే ఎర్లీ మార్నింగ్ వాళ్ళకి ఏదైనా అజీర్ణంగా కానీ పొట్ట నొప్పిగా కానీ పొట్ట కొంచెం లావుగా కనిపిస్తున్నా ఫుడ్ సరిగా తినకపోతున్నా కానీ 15 డేస్కి ఒకసారి ఈ మాత్రలు ఇస్తే వీళ్ళకి ఫ్రీ మోషన్ అవుతుంది, ఫ్రీగా హ్యాపీగా ఉంటారు, హెల్తీగా ఫుడ్ తీసుకుంటారు అనమాట. మనం చిన్నప్పుడు చూసే ఉంటాము ఇవి వచ్చిన ట్యాబ్లెట్స్ ఇస్తారనమాట. ఇవి వన్స్ అపాన్ టైం ఇవి రెడ్ కలర్లో ఉండేవి, ఇవి వేరే ఇప్పుడు బ్లాక్ కలర్లో ఉన్నాయి. ఇవి చిన్నపిల్లలకి ఏమో యూజ్ చేయొచ్చు. అబో 10 ఇయర్స్ పైన వాళ్ళైనా 10 సంవత్సరాల నుంచి 50 ఇయర్స్ వరకు ఇవి 4 మాత్రలు అలా వేసుకోవచ్చు. ఇక్కడ నేను ఒక పేపర్ మీద అది డిస్క్రిప్షన్ అనేది ఇది ఉంది, దాన్ని చూసి ఫాలో అయ్యి పిల్లలకి యూజ్ చేయండి మీరు. దీనివల్ల చాలా యూజెస్ ఉంటాయి. మెయిన్లీ చిన్నపిల్లలు ఫుడ్ సరిగా తినరు కాబట్టి వాళ్ళు అది ఇది ఏదైనా డిఫరెంట్ ఐటమ్స్ ఫుడ్ తిని వాళ్ళకి సరిగా డైజెస్ట్ అవ్వక బాత్రూమ్ ఊరికే వెళ్తూ ఉంటారు అనమాట. అలాంటప్పుడు 15 డేస్కి ఒకసారి ఇలాంటి విరోచన మాత్రలు వేస్తే వాళ్ళకి ఫ్రీ అవుతుంది, బాడీ కూడా హ్యాపీగా ఉంటుంది, రెగ్యులర్ మంచిగా ఆడుకుంటారు, తింటారు, శుభ్రంగా ఉంటుంది. ఒకసారి మీ పిల్లలకి ఇవి ట్రై చేయండి, ఈ మాత్రలు తెచ్చి. థ్యాంక్ యూ ఫర్ వాచింగ్.